আপনারা দেখছেন ইন্ডিয়া 24 আওয়ার্স, মানুষের কণ্ঠ, প্রতিবাদী মানুষ। ব্যারাকপুর পৌরসভার 16 নম্বর ওয়ার্ডের কাউন্সিলর শাবানা পারভীনের উদ্যোগে এবং ইএসএল সহায়তায় ক্রেসের উদ্বোধন করা হলো, যেখানে 6 মাস শিশুরা থাকতে পারবে। তাদের খাওয়া দাওয়া এবং নানান পড়াশুনো সব কিছু এখানে হবে। আলী শুভ উদ্বোধন ঘটালেন ইএসএলের কর্মকর্তারা। তুলে ধরছি ইন্ডিয়া 24 আওয়ার্সের মাধ্যমে। Yes, she's been doing it for 25 years. Last 25 years. So she's the right, so you can start. Yeah, she will explain the needs of it. So direct she's explaining how we या है इस इलाके में क्यों कर रहे हैं और आप लोगों का फ्यूचर में प्लान क्या है? तो हमारा ये प्लान है कि हम और बहुत मुख्तलिफ साइट्स में जाएं। यहाँ आने का मकसद ये था कि हम अंडर प्रिविलेज बच्चे जो हैं, जिनको एक्सेस नहीं है क्वालिटी एजुकेशन की, और उसकी हम फाउंडेशन जो है क्रैश लेवल पे वहाँ से शुरू करें। बिकॉज़ इसमें फ़ायदा ये है कि बच्चों को अगर आप शुरू से करेंगे, और हम इसको और 3 लेवल पे लेना चाहते हैं। यही नहीं है क्रैश नहीं, बल्कि इसमें से हम तकरीबन 1/3 बच्चों को हम नेक्स्ट लेवल पे लेके जाएंगे, और हमारा ये कमिटमेंट है कि हम उनको ग्रेजुएशन लेवल तक सपोर्ट करें। और हम ये करना इसलिए भी चाहते हैं कि औरों को बताना चाहते हैं कि भाई और लोग बहुत कुछ कर सकते हैं। अब हम दुबई से इतनी दूर से हमने जब इस तरह का कोई एक अच्छा इनिशिएटिव देखा, और वो देखा एक ऐसी जगह जहाँ बहुत ज़रूरी है, यहाँ पे जो इन बच्चों के माँ बाप हैं या जो करंट इकोसिस्टम है, उसमें अगर हम कोई इस तरह का स्टेट ऑफ आर्ट इस लेवल पे बेसिक, लेकिन आपने देखा अभी कितनी चीज़ें इसमें समझा रहे हैं, कितना इनोवेशन है इसमें, और इतने दीगर रिसोर्सेज के बावजूद भी हम एक अच्छी एजुकेशन बच्चों के लिए इस्टेब्लिश कर रहे हैं। तो ये हमारा मकसद है। सर, अभी कितने बच्चों को लेके आप लोग शुरू किए हैं? अभी जो हमारे पास हैं आज की तारीख में 40 बच्चे हैं। आमतौर पे किसी भी क्रैश में बच्चों का जो होना चाहिए वो 60-65 से ज़्यादा नहीं होना चाहिए। नर्सरीज़ में जो अगर सही जो दुनिया की बेस्ट स्टैंडर्ड्स हैं उसके हिसाब से किसी भी क्रैश में 40 से 60 ही आमतौर पे बच्चे होते हैं। तो अब हम इसके अलावा और जगह लेके जाएंगे, और यहाँ और जो वार्ड हैं, अगर इंशाल्लाह कोशिश ये रहेगी कि इसको हम एक्सपेंड करें। स्पेशली अवेयरनेस किसके ऊपर आएगा जी? स्पेशली अवेयरनेस किसके ऊपर आएगा? अवेयरनेस तो माँ बाप के ऊपर होना चाहिए, और कम्युनिटी के लोगों के साथ होना चाहिए, बड़े लोगों के साथ, जो बड़े बूढ़े हैं उनको भी इन्वॉल्व करना पड़ेगा। और माँ बाप जब इन बच्चों को नई चीज़ देखेंगे, जो सीख रहे हैं ये बच्चे, फिर उससे एक और बढ़ावा मिलेगा। सर, आपका शुभ नाम? मेरा नाम तारिक चौहान।
दीदी यहाँ नया मतलब स्कूल खुला है, बहुत खुशी हो रहा है, जो बच्चे का बहुत डेवलप हो रहा है, बच्चे आए हैं, ये स्कूल खुला है तो बहुत सारे बच्चे आए, पढ़े लिखे नए मुकाम पे जाए, कुछ नया मतलब होगा। हम लोग यही चाहते हैं, इन लोग के साथ हैं हम लोग, जितने लोग सपोर्ट चाहें सपोर्ट हम लोग किए हैं, और आगे चलकर इन लोग का करियर बहुत अच्छा होगा। हम लोग यही चाहते हैं, हम लोग सब मिलजुल के यही काम करेंगे। आपका नाम? शबाना परवीन। সবাই বলে 16 নম্বর ওয়ার্ড পিছিয়ে গেছে, কিন্তু দেখা যাচ্ছে একের পর এক কর্মকাণ্ডে 16 নম্বর ওয়ার্ড ব্যারাকপুর পৌরসভার একটা মডেল ওয়ার্ড হয়ে উঠছে। কি বলবেন? আজকে দেখা গেল যে একটা সুন্দর একটা স্কুল হলো, এদের সচেতনতার বার্তা বহন করে নিয়ে চলবে, কি বলবেন? অ্যাকচুয়ালি 16 নম্বর ওয়ার্ড এটা বাস্তব কথা যে একসময় অনেক পিছিয়ে থাকা ওয়ার্ড ছিল। যখন থেকে এই ওয়ার্ডে কাউন্সিলর শাবানা পারভিন এসছেন, একের পর এক মানে মানুষের জন্য কোনো না কোনো এক প্রকল্প যেগুলো আমাদের মাননীয় মুখ্যমন্ত্রী মানুষের জন্য দিচ্ছেন, শাবানা পারভিনের মাধ্যমে সেগুলো মানুষের কাছে পৌঁছে যাচ্ছে। তাছাড়াও আমাদের এই ওয়ার্ডের কাউন্সিলর, ব্যারাকপুর 16 নম্বর ওয়ার্ডের কাউন্সিলর শাবানা পারভিন সবসময় মানুষের পাশে থাকছেন, মানুষের সাথে থাকছেন, সবসময় চেষ্টা করছেন যে মানুষকে কিভাবে সুবিধা উপলব্ধ করানো যায়। এই আজকেই একটি ক্রেস স্প্যান অর্গানাইজেশন, স্প্যান একটি এনজিওর মাধ্যমে, এনজিওর সহযোগিতা নিয়ে একটি ক্র্যাশ স্কুলের ওপেনিং করা হয়েছে আজকে। এতে অন্তত এই 16 নম্বর ওয়ার্ড, এই 16 নম্বর ওয়ার্ডে একটা অংশ যেটা ছাইমাঠ অঞ্চল, এটা একটা বস্তি অঞ্চল। এই বস্তি অঞ্চলে সাধারণত দিন আনার দিন খাওয়া গরিব মানুষরা এখানে বসবাস করেন। তারা যখন নিজের কর্মক্ষেত্রে চলে যান, বাচ্চাগুলো বাড়িতে থাকে, সেই বাচ্চাগুলো এই ক্রেসে থেকে তারা খাওয়া দাওয়া, পুষ্টি, শিক্ষা সব কিছুই ওখানে পাবে। এই শাবানা পারভিনের সহযোগিতা এবং স্প্যানের সহযোগিতা আমরা 16 নম্বর ওয়ার্ডকে একটি ক্র্যাশ আজকের দিনে উপহার দিতে এই পেরেছি। চিন্তাভাবনা কি আপনাদের বিধায়ক রাজ চক্রবর্তীর অনুপ্রেরণা বা মমতা ব্যানার্জির আশীর্বাদকে নিয়েই আপনারা করে চলেছেন? এটা অভিনব উদ্যোগ, এটা মানে ভাবা যায় না। রাজ চক্রবর্তীর কথা আর কি বলবো, উনি মহৎ মানুষ, ওনার চিন্তা ভাবনা, আমরা যদি এক চিন্তা ভাবনা করি তা ওনার চিন্তা ভাবনা 100। উনি সবসময় মানুষের সেবা, মানুষের জন্য। উনি নিজের মানে যেটা ফিল্ম ইন্ডাস্ট্রিজ সেটাকে ছেড়ে দিয়ে মানুষের ডাকে, এক ডাকে উনাকে ব্যারাকপুরের মানুষ পায়। এর আগেও সিপিএম আমলে ব্যারাকপুরে অনেক বিধায়ক ছিলেন, মানুষ বিধায়কের নাম পর্যন্ত জানতেন না যে ব্যারাকপুরে বিধায়ক কে আছেন। কিন্তু আজকের দিনে যুব যুবতী, মা বাবা, ভাই বন্ধু, কারোর কাছে যদি জিজ্ঞেস করা হয় যে ব্যারাকপুরের বিধায়ক, সবাই এক কথায় বলবে ব্যারাকপুরের বিধায়ক মানে রাজ চক্রবর্তী। আর রাজ চক্রবর্তীর মতো বিধায়ক আমরা পেয়ে আমরা ব্যারাকপুরবাসী অত্যন্ত ধন্য। আমরা ধন্যবাদ জানাই মাননীয় মুখ্যমন্ত্রীকে যে তিনি আমাদেরকে এত সুন্দর একজন বিধায়ক উপহার দিয়েছেন। ধন্যবাদ। আমার নাম মোহাম্মদ সোনু, আমি একজন সোশ্যাল ওয়ার্কার, ব্যারাকপুর 16 নম্বর ওয়ার্ড কাউন্সিলর শাবানা পারভিনের হাজব্যান্ড। ধন্যবাদ।